코골이가 심해지는 이유는 술이 가바 역할을 하면서 우리 몸에 여러 가지 변화를 일으키게 되는데요. 상기도에 근육의 힘을 약화합니다. 우리가 걷는 힘, 걷는 모션, 눈의 힘 이런 것도 약해지는 것처럼 우리 목 안쪽에 기도를 열고 있는 근육의 힘을 약하게 만들어요. 그래서 기도가 좁아지게 되고요. 두 번째는 코골이든 수면무호흡증 등 이런 게 발생을 했을 때 우리 몸이 역반응을 일으킵니다. 거꾸로 기도를 열어주려고 하거든요. 근데 열어주려는데 그런 신경 반응 자체도 줄여요. 그래서 기도도 좁게 하고 기도를 열게 하는 작용도 억제하기 때문에 코골이나 수면무호흡이 심해질 수밖에 없습니다.